ผู้ฟังจะได้พบกับรายการที่นำความรู้ข่าวสารสาระมากมายของชาวพุทธที่ควรรู้ทันต่อเหตุการณ์ปัจจุบัน กับรายการบอกข่าวชาวพุทธ ดำเนินรายการโดยพระครูเกษมพิษโสภณ ขอเชิญคุณผู้ฟังรับฟังได้แล้วครับ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้างอย่าร้างวัด คนเซซัสอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย โอกาสนี้โชคดีหนา พระมาโปรด จงเลิกโกรธ เลิกหงุดหงิด เลิกอิจฉา เลิกมักง่ายมลายสิ้น เลิกนินทา เลิกพูดจาลวนลามไม่ชวนฟัง เลิกซุ่มซ่ามหยามเหยียด เลิกเกียจคร้าน เลิกเป็นพาลอวดโตคุยโอหัง เลิกฟุ่มเฟือยเย่อหยิ่ง เลิกชิงชัง เลิกเบียดบังราษฎร์หลวงหลอกลวงกัน เลิกคิดชั่วมัวหมองคิดปองร้าย เลิกอบายมุขเป็นสุขสันต์ ฝิ่นกัญชายาบ้าอย่าเมากัน การพนันเลิกสิ้นอย่ายินดี ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมสาธุชน คนใจบุญทุกท่านทุกคนทุกทิศทั่วไทย ทั้งในระบบโลกออนไลน์ และทั้งในระบบวิทยุ FM รายการบอกข่าวชาวพุทธยามเที่ยงมื้อนี้ได้เวลา มื้อนี้เป็นวันอังคารที่ 10 เดือนกุมภาพันธ์ พุทธศักราช 2569 เป็นวันแรม 8 ค่ำเดือน 3 วันเวลาก็ผ่านไป ผ่านไป เบิดไป สิ้นไป ส่วนสังขารร่างกายของคนเฮาก็นับมื้อแก่ขึ้นไป ขึ้นไปเรื่อยๆ คันแม่นผลไม้ก็แก่เข้าไปเรื่อยๆ จนว่าสุก สุก แล้วก็สุกงอม ในที่สุดก็ร่วงโรย เป็นไปตามกาลเวลา บ่ว่าสิเป็นผลไม้ ใบไม้ ญาติโยมก็คงสิเห็นอยู่เป็นประจำทุกวัน ต้นไม้อยู่หน้าบ้าน บ่ว่าสิเป็นต้นหมากม่วงชมพู่ หรือเป็นต้นหยังก็แล้วแต่ สิมีใบไม้หล่นร่วง หลุดร่วง โอ้ย ไอบ่เลิกอยู่ ยังมารบกวนอยู่ โอ้ย อ้าว ขออภัยเด้อญาติโยมผู้เบิ่งผู้ฟัง คิดว่าคือสิเข้าใจอยู่ อันในตอนนี้ก็ โอ้ย ไอมาแต่ละทีนี่ มันบ่แม่นเจ็บคอเด้โยม ตอนบ่เจ็บคอ แต่เจ็บหนักที่สุดคือตาบส่วง โอ้โห เหน็ดเหนื่อยเมื่อยแรง เวลาไอกระตุกมาแต่ละทีนี่ รายการบอกข่าวชาวพุทธในมื้อนี้ ทำการออกอากาศจากสถานีวิทยุวัดพิโสภาราม FM 102.75 เมกะเฮิรตซ์ ในกำกับของเถรสมาคม ดำเนินรายการโดยอาตมาภาพ พระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุ และก็ขออนุโมทนาบุญสายทานศรัทธาญาติโยมทุกท่านทุกคน นอกจากนี้ก็ขออนุโมทนาบุญ กับสถานีวิทยุที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธไปออกอากาศในเวลานี้ ก็ถือว่าเป็นสิ่งที่สร้างสรรค์พัฒนา เป็นความเมตตาเอื้อเฟื้อเผื่อแผ่จากครูบาอาจารย์ ผอ.สถานีวิทยุทุกสถานี ก็ละไว้ในฐานะที่เข้าใจนะ ทั้งแปดสถานี ขออนุโมทนาบุญเจ้าหน้าที่พนักงานที่เป็นผู้ควบคุมคอนโทรลระบบเสียงทุกสถานี ขออนุโมทนาผู้อำนวยการสถานีวิทยุทุกสถานี ที่ได้เอื้อเฟื้อเผื่อแผ่นะ ในชมรมวิทยุพุทธศาสนา ในตอนนี้เฮาก็สิพยายามประสาน แล้วก็มีผังรายการ มีการลิงก์สัญญาณรายการต่างๆ จากสถานีวิทยุหนึ่งไปสู่สถานีวิทยุหนึ่ง สิเอิ้นว่าเป็นเน็ตเวิร์กก็ได้ เพราะว่าสาระธรรมะ ครูบาอาจารย์พระสงฆ์ที่มีความรู้ความสามารถเยอะแยะมากมาย ผู้ที่มีความรู้ความสามารถที่ยังบ่ทันได้แสดงออกก็เยอะแยะมากมายนะ ญาติโยม ผู้เพิ่นที่รู้ มีความรู้หลาย มีความชำนาญหลาย หลายกว่าอาตมานี่ยังมีอีกหลายแฮงนะ อาตมานี่ยังแค่ฮู้พอกระเทิน ขออนุโมทนาบุญกับสายทานศรัทธา ญาติโยมที่มาร่วมบุญเด้อ แม่ใหญ่จอมศรีปัตนา บ้านบุงคอง ตำบลนาแวง เขมราฐ มาร่วมบุญ สถานีวิทยุนี่ เป็นปัจจัยห้าใบแดง แม่บุญเรือน พัดเย็น นี่ตั้งแต่วันที่ 7 ก็หนึ่งใบเทา ต่อมาก็แม่ครูคำยุ่น มีธรรม บ้านบึงหอม พร้อมครอบครัวนี่ก็หนึ่งใบเทา ยังบ่พอ ยังพาลูกชายมาเยี่ยมมายาม มาตรวจสุขภาพให้อาตมานำ ลูกชายเป็นหมอ และนอกจากนี้ก็มีลูกสาวที่บ้านนาหนองทงก็มาร่วมบุญอีกห้าใบ ห้าใบม่วง แม่ไหลเนตระ หนึ่งใบแดง แม่กองศรีเนตระ หนึ่งใบแดง แม่บนดาวบุตร หนึ่งใบแดง พระอาจารย์สมเด็จสุภาษีจากเชียงราย มาร่วมผ้าป่าสถานีวิทยุนี่ก็เป็นปัจจัยสองใบเทา หลวงพ่อพระครูพิสารเมืองพัทยา ด็อกเตอร์ เพิ่นก็มาสนับสนุนร่วมผ้าป่าหนึ่งใบเทา แม่เสวยสืบกำบ้านเกียงเหนือ มื้อเช้านี่มาทำบุญวันพระ หนึ่งใบแดง แล้วก็แม่สมหญิงมีชื่อ มาทำบุญมื้อเช้านี่ก็ร่วมผ้าป่าก็สามใบแดง ขอโมทนา นี่ยังสิมีหลายๆ ท่านที่ส่งรายชื่อมาบ่ทันก็น่าสิมีนะ ก็ขออภัย เพราะว่าอาจสิหลงๆ ลืมๆ ก็ได้ ก็ขออนุโมทนาสาธุการกับเจ้าภาพเจ้าศรัทธาทุกท่านทุกคน ส่วนนี่ก็ถือว่าญาติโยมทั้งหลายได้ให้ร่วมบุญกัน บางทีอาตมาก็แจ้งข่าวไปทางเฟซบุ๊ก แต่ก็บ่ค่อยสม่ำเสมอ คันช่วงมีเวลาว่าง คิดพ้อ กะไปประชาสัมพันธ์ทางเฟซบุ๊ก แต่ส่วนมากทางเฟซบุ๊กนี่บ่สม่ำเสมอโยม บ่สม่ำเสมอ บางทีกะคิดแล้ว บ่ลงมือทำตอนนั้น ไปอย่างอื่นซะ ก็ลืมไปเลย นี่คือสภาพสังขารปัจจุบัน ลืมไว เมื่อรับงานแล้วก็ต้องฟ้าวๆ ขออนุโมทนาบุญ ทักทายมาทางผู้ฟังทุกท่านทุกคน นี่แม่วิไล เสียงสนอ นี่ที่ช่องบ้านสีดำ ชาวเน็ต หรือว่าชาวโลกโซเชียล เอิ้นบ้านช่องสีดำเด้นี่ ทางนี้ ต้องทำความเข้าใจกับญาติธรรม กับเอฟซีทุกท่านทุกคนเด้อ ก็ขออนุโมทนาทุกท่านที่มาติดตามในช่องบ้านดำ ที่เป็นผู้ติดตามรับชมรับฟังรายการประจำ ซึ่งอาตมาก็เฮ็ดไปจั่งซี้ละ สิมีผู้เบิ่งหน่อยเบิ่งหลายก็ลางเทื่อก็บ่ได้สนใจ เว้าเบิดเวลาก็เว้าไป คันคิดพ้อก็มาตัดต่อเอาวิดีโอมาโพสต์ใหม่ แต่ส่วนมากช่วงระยะนี้หายไปเลย ก็ต้องแจ้งให้เอฟซีทุกท่านทางช่องบ้านดำได้เข้าใจเด้อ เพราะว่าช่วงนี้กะ ความคิดเป๋อๆ เปินๆ หลงๆ ลืมๆ เฮ็ดจั่งใดล่ะ บ่อยากเป็นดอก แต่ว่ามันเป็นเองมัน เพิ่นว่า ขออนุโมทนาบุญนำคุณแม่สมหญิง มีชื่อ มื้อนี้เพิ่นมาทักทายแล้ว สิได้ฮู้จักว่า อ๋อ มื้อนี้คือรายการสดเนาะ เนี่ย มื้อนี้รายการสด ขออนุโมทนาบุญทางคุณเกษินี จากเมืองนนทบุรี เพิ่นถามข่าวมา มื้อนี้อาการไอเป็นจั่งใด พระอาจารย์ เพิ่นน่ะ โอ้ มันเปลี่ยนแปลง อาการไอกะมีการพัฒนา ทุกวันผ่านมา คันนอนหลับแล้วกะบ่มีปัญหา แต่ว่ามื้อคืนนี่ ไอบ่เลิฟยูนี่ มันรบกวนได้แม้กระทั่งเวลานอนหลับ หลับกะไอ ทีแรกก็คิดว่าแม่นฝัน แล้วก็บ่เข้าใจว่ามันอิหยัง เจ้าของคือพลิกไปพลิกมาที่ไหนได้ มันไอจนหลังโก่งโยมเอ้ย ต้องตื่นขึ้นมาดื่มน้ำอุ่น ฮะ มันก็จั่งทุเลา ต้องคอยเยียวยาสังขาร เจริญพร แม่เสงี่ยม ดาบุตรดี หรือว่าคุณดาว เป็นเจ้าภาพบริจาคบักอึ มาสมทบในงานเฮ็ดข้าวจี่ เอา มื้อนี้อาตมากะได้รับความเอื้อเฟื้อจากพระอาจารย์ นี่ละ เป็นครูบาอาจารย์ เป็นกัลยาณมิตรกันนี่ละ เพิ่นก็ไปแสวงหาหมากพร้าว ไปแสวงหาหมากพร้าว หมากพร้าวนำพื้นบ้านเฮานี่ละ บ่ได้ไปซื้อตลาด เอานำหมู่บ้านเฮาเอง แล้วก็บักอึ คิดว่าคือสิได้หลายเติบ ก็ขออนุโมทนาบุญนำพระอาจารย์บุญเลี้ยง แล้วก็โยมพ่อเตี้ย แล้วก็แม่เสงี่ยม ดาบุตรดี ที่เพิ่นได้สมทบมา นอกจากนั้นก็มีลูกสาวทางบ้านคำหาด ก็สิได้มาร่วมสมทบเป็นถ่าน ถ ทานนี่ก็เป็นปัจจัยให้สำเร็จนะ ทาน เพราะต้องใช้ทานปริมาณพอสมควร แล้วก็ได้สายทานศรัทธาออกตนญาติโยมชาวบ้านนาหนองทง พ่อออกแม่ออก พระอาจารย์มหาสมภรเจ้าอาวาสวัดนาหนองทง ได้รับความเมตตาเอื้อเฟื้อจากพี่น้องชาวบ้านนาหนองทง สิเป็นผู้ดำเนินงานให้เป็นข้าวจี่แซ่บได้ ต่อ ขอเจริญพร โยมบุญศรีทวิลา เจริญพร อยู่ดีมีแฮง รับชมรับฟังจากวังสะพุงเจ้าข้า สาธุ โอ้ย ชื่นใจ ชื่นใจ คันว่ามีพี่น้องทางวังสะพุงรับฟังได้ ก็ขอโมทนา ผู้ที่มาก่อนหมู่ก็คือลุงปิ่นเนาะ ลุงปิ่นผู้หนึ่ง ถัดมาก็คุณกัญญาภาค จากบ้านกรูดบางสะพาน จังหวัดประจวบคีรีขันธ์ ขอโมทนาสาธุ แชร์ให้เรียบร้อย แล้วก็ถวายความเคารพพ่อทาน วัดถวันยิกาวาส บ้านดอนแสนพัน เพิ่นว่ากราบนมัสการครับผม อันนี้ก็มีครูบาอาจารย์ นี่ก็ผู้หนึ่ง เพิ่นเป็นเจ้าภาพรายเดือนตลอดปีมาหลายปี อาจารย์พระครูนี่ ถือว่าสนับสนุนดูแลสถานีวิทยุซอยกัน สำหรับวันที่ 18 กะฝากไว้นำพระอาจารย์พระครูพ่อทานวัดถวันยิกาวาสเด้อข้าน้อย พาญาติพาโยมไปกินกาแฟแซ่บ ไปซิมตำบักหุ่งแซ่บ และนอกจากนี้ก็ยังสิมีหยังแซ่บๆ หลายๆ มาจากพี่จากน้องลูกหลานจากทาง สปป ลาว เด้อ เพิ่นสิมาตั้งโรงทาน น้ำชากาแฟ แล้วก็สิมีอิหยัง เว้าบ่ถืก ก๋วยจั๊บบ่หรือว่าอิหยังนี่ล่ะ ที่ชนิดเป็นเส้นเป็นเส้นนี่ล่ะ เจริญพร ลุงปิ่นอาพรจากวังสะพุงจังหวัดเลย อยู่ดีมีแฮงสุขกายสุขใจ น้อมกราบ สาธุ สาธุเจ้าข้า อ้อ ฟังจากที่ใดน้อนี่ ชื่อนี่อาตมาอ่านบ่ได้เด้อ ตกภาษาอังกฤษ อ่านบ่ค่อยได้ คุณกอบกุลบัณฑิต กราบนมัสการวันพระหลวงพ่อ อนุโมทนาบุญเจ้าข้า สาธุ สาธุ อยู่ดีมีแฮง คุณกอหญ้ากอข้าว กราบนมัสการสาธุเจ้าข้า วันที่ 18 กุมภาพันธ์ อย่าลืมเด้อ คุณกอข้าวกอหญ้าเด้อ อย่าลืมวันที่ 18 กุมภาพันธ์ มีหยังกะมาซอยกันคนละไม้คนละมือ มาซอยกันสร้างสรรค์สีสัน ให้เกิดบุญเกิดกุศลหลายๆ ถัดมา คุณยายเอิญเอิญแอนนา อยู่บ้านกุดกอย อันนี้กะเป็นเจ้าภาพรายเดือนตลอดปีมาเนิ่นนานคือกัน นี่ล่ะผู้หนึ่งที่มีส่วนร่วมในการสร้างสรรค์พัฒนา ดูแลรักษาให้สถานีวิทยุอยู่มาได้ฮอดซุมื้อนี้ กลุ่มแม่สู้สันทาลุไน บ้านกุดกอย อันนี้เอิ้นว่าเป็นญาติธรรมกันคักแน่ ถัดมา ขอเจริญพร กราบนมัสการเจ้าข้า อันนี้อาตมาก็เลยไปสืบหาว่าอ่านมาจั่งใด๋ ชื่อแนวนี้เพิ่นว่า อันนี้แม่ชีนงลักษณ์ เป็นผู้ดูแลสุขภาพพระสงฆ์ หลวงปู่ที่เป็นพระบิดา อาจารย์พระครูจริยสารธรรม ต้องขออนุโมทนาบุญนำแม่ชีนะ ที่ทำ หน้าที่ถวายอุปถัมภ์อุปัฏฐากหลวงปู่นี่ โอ้ จนว่า จนตลอดชีวิตหลวงปู่นะ แม่ชีนี่เพิ่นมีจิตใจเป็นมหากุศลอย่างแท้จริง เป็นไอดอลให้ลูกๆ หลานๆ ทั่วไปเอาเป็นเยี่ยงอย่าง ขออนุโมทนาบุญหลายๆ จากจังหวัดเลยนะ ถัดมาคุณอ่อนศรี สอนคทา อันนี้สงสัยสิอยู่หัวนาเนาะ เขมราฐบ่ กราบนมัสการเด้อหลวงพ่อทางหัวนาครับ นี่จังซี่นี่แหม แจ้งพิกัดนำ แจ้งพิกัดนำจังซี่ ดี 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 อ้าว หัวนาก็อย่าลืม พากันไปเอาบุญวันที่ 18 กุมภาพันธ์ ชวนพี่ชวนน้อง ชวนกัลยาณมิตร ไปร่วมบุญกัน การทำบุญนี่ แม่นว่าบ่มากบ่มาย เฮากะอย่าสิไปดูแคลนว่าเฮาได้ทำบุญบ่หลาย อย่าสิไปว่าเด้อโยมเด้อ มันขะลำ ขอให้มีใจใส บาทหนึ่ง สลึงหนึ่ง 50 สตางค์ ก็เป็นบุญเฮา เป็นเครื่องไทยทานเฮา เฮาอย่าสิไปน้อยเนื้อต่ำใจว่าทำนิดเดียว อย่าสิไปว่า ญาติโยม เมื่อคืนนี่ อาตมามีลูกศิษย์ทางพุ้นละ ทางนนทบุรีพุ้นละ ว่าทำบุญนิดเดียวนะ เพราะว่าเศรษฐกิจไม่ดี อาตมาก็เลย โอ้ย บ่ต้องไปน้อยเนื้อต่ำใจว่าเฮาทำบุญปริมาณบ่มาก อย่าสิไปคิดจังซั่น ขอเพียงแต่ว่าก่อนเฮาสิบริจาค ขอให้เฮามีความเต็มใจ อิ่มใจ ว่าเฮาได้กระทำบริจาคทานแล้ว ถึงแม่นว่าเฮาสิได้หยดน้ำให้มดแดงกินเป็นอาหาร ส่ำนี่เฮาก็มีความพอใจอิ่มอกอิ่มใจ ส่ำนี่ก็เป็นบุญแล้วญาติโยม ให้ทำความเข้าใจจังซี่ อย่าสิไปด้อยค่าการบริจาคทานของเฮาเองว่ามันน้อยนะ อันนี้อยากให้ญาติโยมเข้าใจจังซี่นะ ฝากไว้หลายๆ แล้วก็นอกจากนี้ มีข้อความทางแม่ชี คุณแม่ชีนงลักษณ์ เพิ่นมีข้อความมาว่า เสียดายบ่ได้ไปเห็นบรรยากาศเจ้าค่ะ แม่ชีนงลักษณ์ ราชวงศ์ อ๋อ ตัวอังกฤษแนวนี้อ่านว่าราชวงศ์ โอ้ นามสกุลไพเราะเพราะพริ้ง เป็นมหามงคล ร่วมงานที่วัดศรีอุดมวงศ์ 18 ถึง 22 กุมภาพันธ์เจ้าค่ะ แม่น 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 วัดศรีอุดมวงศ์เพิ่นก็มีงาน มีงานวันที่ 18 ถึง 22 กุมภาพันธ์ บ่ฮู้ว่างานเพิ่น งานหล่อพระหรืองานหยังนี่ล่ะ บ่ได้เบิ่งข่าว ก็ขออนุโมทนาบุญ บ่เป็นหยังโยม บ่เป็นหยัง ดูแลคนใกล้เคียงที่สุด ดีที่สุดนะ สำหรับวันที่ 18 กุมภาพันธ์นี่ ก็ได้ทราบข่าวมาจากหลายๆ ท่านหลายๆ คน ทั้งแม่สู่สันทาลุใน พร้อมทั้งทีมญาติธรรมบ้านกุดกอย ก็สิมาตั้งโรงทานข้าวปุ้น มาตั้งโรงทานข้าวปุ้นคือซุปี แม่อ้อย ส้มตำเขมราฐ แล้วก็มีแม่เพ็งจันหอม ก็สิมาตั้งโรงทาน แม่นหยังนี่บ่ฮู้จัก จื่อบ่ได้ แต่ว่ามาตั้งโรงทานนะ แล้วก็นอกจากนี้สายทานศรัทธา คือที่ผ่านมานี่ ที่ทั้งเบิด อาตมาบ่ได้ไปขอบิณฑบาต บ่ได้ไปเจรจา ศรัทธามาเองญาติโยม อาตมาบ่ได้ติดต่อ บ่ได้ไปติดต่อขอโรงทานจากที่นั่นที่นี่ แต่ใดมา นิสัยอาตมาเป็นจั่งซี้ ญาติโยมบางท่านบางคนก็บ่กล้ามางานจั่งซี้ก็มีเด้ ย้านหิว ย้านบ่ได้กินข้าว เพราะว่างานนี่อาตมาก็บ่ได้จัดงานเพื่อตนเอง วันที่ 18 กุมภาพันธ์เป็นหยัง ทำไมถึงต้อง 18 กุมภาพันธ์ อดีตผ่านมา เมื่อได้รับฉันทานุมัติจากหลวงพ่อพระอุปัชฌาย์ คือหลวงพ่อเจ้าคุณพระราชปริยัตยากร อดีตเจ้าอาวาสวัดปิ่นโสภาราม ในสมัยที่สถานีวิทยุตั้งขึ้นมาใหม่ๆ 4-5 ปี เฮาบ่มีเงินบริหารสถานีวิทยุ ค่าน้ำค่าไฟเฮาบ่มี ก็เลยขออนุญาตหลวงพ่อว่าเฮ็ดผ้าป่า เพราะว่าเฮาบ่มีช่องทางอื่นใดที่จะมาซัพพอร์ตสถานีวิทยุให้เสียงธรรมออกอากาศได้สม่ำเสมอ หลวงพ่อเพิ่นก็เลยจำยอมจำนนต่อเหตุการณ์ อนุญาตให้อาตมาและคณะกรรมการลูกศิษย์ลูกหา ผู้ที่มาจัดรายการนี่ แต่กี้นั่นดีเจ นักจัดรายการนี่หลาย สมัยแต่กี้หลายแฮง เป็นสิบสิบ ลูกหลานเยาวชน นักเรียนประถมต้น ประถมปลาย แล้วก็นักเรียนมัธยมต้น มัธยมปลาย เสาร์อาทิตย์นี่เต็มอยู่สถานี มาฝึกเป็นนักจัดรายการรุ่นเยาวชน อาตมาก็สิฝึกหัดลูกหลาน ให้ตั้งอยู่บนบรรทัดฐานการใช้ภาษาไทย อาตมาจัดรายการ อาตมาใช้ภาษาไทยท้องถิ่น แต่ลูกหลานเยาวชนมาจัดรายการนี่ อาตมามีไฟบังคับเลย ต้องพูดภาษาไทย ต้องพูดภาษากลางของเรา ใช้ภาษากลาง นักเรียนทุกคนต้องเว้าไทยให้ชัด อย่าให้เสียศักดิ์ศรีความเป็นคนไทย เลือดไทย ลูกไทย หลานไทย เกิดอยู่บนผืนแผ่นดินไทย อย่าให้ผู้ใดดูถูกว่าเฮาเว้าไทยบ่ชัด อาตมาว่า ลูกหลานเยาวชนต่างๆ พี้ละ ป.5 ป.6 ผู้ใดเว้าเก่งๆ อาตมาเชิญมา เอิ้นมา เป็นนักจัดรายการตัวจิ๋ว ญาติโยม บัดเทื่อฝึกผ่านสถานีวิทยุไปแล้ว เขาเจริญเติบโตเลื่อนขึ้นเป็นนักเรียนมัธยมต้น มัธยมปลาย เลื่อนขึ้นไปเป็นนักศึกษาระดับมหาวิทยาลัย ปรากฏว่าครูบาอาจารย์ยกย่องสรรเสริญว่า เอ๊ะ เธอนี่มาจากต่างอำเภอ มาอยู่ในมหาวิทยาลัย ม.อุบล ราชภัฏอุบล ทำไมเธอรู้เรื่องคอมพิวเตอร์ ทำไมเธอพูดไทยชัด ทำไมเธอพูดหน้าเสาธงได้ดีมาก เวลาพรีเซนต์งาน ดูเหมือนกับว่าเธอนี่เป็นนักฝึกพูดมาก่อน เขาก็เลยเฉลยว่า ผมไปเป็นนักจัดรายการอยู่สถานีวิทยุวัดพิษโสภารามครับ ญาติโยม อันนี้แหละคือประโยชน์จากสถานีวิทยุ ที่ได้เคยใช้เวทีนี่แหละโยม ฝึกฝนอบรมลูกหลานไทเฮา ให้เป็นลูกหลานเยาวชนมีคุณภาพ นี่อาตมานี่ได้ผลิตทรัพยากรมนุษย์ให้กับประเทศชาติหลายร้อยคนนะ ผ่านสถานีวิทยุแห่งนี้ เป็นสถานีวิทยุอยู่บ้านนอกบ้านนอก แต่ว่าอาตมานี่ได้รับ การฝึกฝนอบรมมาจากหลวงพ่อพระอุปัชฌาย์ ได้รับการฝึกฝนอบรมมาจากพระอาจารย์หลายๆ รูปหลายๆ องค์พุ้นละ นับมาตั้งแต่หลวงพ่อปัญญานันทะ หลวงพ่อพุทธทาส หลวงพ่อพระอุปัชฌาย์ หลวงพ่อพระครูเมตตาปุญโญภาส พระอาจารย์ทองดี ทันตจิตโต พระอาจารย์เล้ง จันทูประโม เยอะแยะมากมาย ที่นับมาบ่ทันเบิดนี่ยังอีกหลาย ได้รับการฝึกฝนอบรมมา หรือว่าอีกองค์ก็คือ หลวงตาแชพเนจร ผู้ใดเคยได้ยินแน่ สมัยนั้นเพิ่นเป็นเลขานุการโครงการพระธรรมทายาทวัดชลประทานรังสฤษฎิ์ นี่ก็เลยมาถึงช่วงระยะเวลาตั้งสถานีวิทยุ อาตมาก็เลยได้มาเอาความรู้เหล่านั้นมาใช้ตอนมีสถานีวิทยุ มาฝึกลูกฝึกหลาน มาเรียงลำดับประโยคการเว้าเล่าเรื่องต่างๆ ให้ลูกให้หลานได้ฝึกได้หัด ผลสุดท้ายก็ได้เอาไปใช้กับชีวิตประจำวัน เป็นประโยชน์ต่อครอบครัวเขา เป็นประโยชน์ต่อสังคม เป็นประโยชน์ต่อหน่วยงานต่างๆ ที่เขาไปอยู่ นี่คือลูกเฮาหลานเฮาก็ได้รับฝึกฝนอบรม ญาติโยม จั่งว่า อ้าว จั่งใดก็คิดว่า ถึงแม้นว่าเศรษฐกิจในช่วงระยะนี้เงียบเหงา แต่คือสิบ่ถึงกับว่าซึมเศร้านะ บ่ถึงขั้นซึมเศร้า ก็ขอให้แต่ละท่านแต่ละคนส่งกำลังใจซอยกันญาติโยม ผู้ใดมีมิตรมีสหาย ก็อย่าลืมเชิญชวน ชักชวนลูกๆ หลานๆ กัลยาณมิตรมานัดหมายมาพบกัน มาร่วมกันสร้างกองทุนหนุนกองธรรม กับสถานีวิทยุวัดพิษโสภาราม สถานีวิทยุนี่ โยม อีกประเด็นหนึ่งนะ คันเฮาแนมมา อ้าว สมมุติว่า โยมนั่งรถผ่านวัดพิษโสภาราม หนึ่งก็สิเห็นแค่ป้าย ป้ายก็เก่าบ้างใหม่บ้าง ตามกาลตามเวลา แต่ตอนนี้ก็เฮ็ดป้ายใหม่ไปแล้วล่ะ แต่ว่าก็บ่ทันครบ เพราะว่าเอาละส่ำนั้น เพราะว่าจ่ายค่าเฮ็ดป้ายไปก็หลายเติบแล้ว บัดเทื่อมีโอกาสใหม่ก็จั่งใส่เพิ่ม ให้มันดูดี ต้องมีการพัฒนา นอกจากนี้แล้ว สถานีวิทยุวัดพิษโสภารามก็สอนลูกสอนหลาน ได้เรียนคอมพิวเตอร์ฟรี ญาติโยม อาตมาทำงานอยู่เรื่องนี้ประมาณ 10 ปีนะ นำลูกนำหลานมาพุ้นละ มาเป็นกระบวนการ เป็น step by step อันดับแรกก็มาบวช บวชสามเณรภาคฤดูร้อน นักเรียนหญิงก็บวชชีพราหมณ์ ฝึกฝนอบรม บ่มเพาะภาคฤดูร้อน ใช้เวลาเป็นเดือน อยู่หลายปี ถัดมาก็มาตั้งกลุ่มกองทุนก้นบาตร ตั้งกลุ่มกองทุนก้นบาตรเมื่อปี พ.ศ. 2542 นะ มาจบเกม มายุบกลุ่มลง เมื่อปี พ.ศ. 2500 548 หรือจั่งใด น่าจะบ่พลาด มาฝึกเป็นนักจัดรายการอีกบาดนี้ ญาติโยม จั่งว่างานอาตมานี่ บางครั้งบางเวลาก็แนมด้วยตาเปล่าแนมบ่เห็น แนมบ่เห็น เบิ่งตาเปล่าบ่เห็น แนมมายามใดก็สิเห็นแต่เสาสถานีวิทยุหั่นล่ะ ชี้ฟ้าแกแด่อยู่อันเดียวหั่นน่ะ ส่ำเก่า ส่ำเก่าอยู่หั่นล่ะ นะ คันผู้มีจิตคิดว่า โอ้ บ่เห็นสร้าง บ่เห็นสร้างอีหยัง ศาลาก็หลังเก่า ก็หลังเก่า ศาลาหลังนี้อาตมาเกิดมาเห็นโลด บ่ฮู้ว่าถึง 100 ปีแล้วยังศาลาหลังนี้ นะ เมื่อเป็นจังซี่ล่ะญาติโยม งานสถานีวิทยุนี่ เฮาใช้เสียงส่งคลื่นสัญญาณเสียง แปลพลังงานจากกระแสไฟฟ้าผ่านคลื่นสนามแม่เหล็ก ออกมาเป็นสัญญาณเสียง ส่งออกไปตามเป็นคลื่น ไปตามอากาศ ซึ่งแนมด้วยตาเปล่าบ่เห็น แนมด้วยกล้องจุลทรรศน์ก็บ่เห็น ว่าคลื่นมันไปทางทิศใด น้อยหลายก็บ่จัก มีคุณภาพก็บ่จัก ต้องมีเครื่องรับฟัง จั่งสิฮู้ เป็นหยังคืออาตมาคือเฮ็ดซั่น ก็เพราะว่าครูบาอาจารย์อาตมา ฝากไว้ ฝากไว้ว่าให้เฮ็ดงานชิ้นนี้ ให้เฮ็ดงานชิ้นนี้ เพื่อถวายหลวงพ่ออุปัชฌาย์ อาตมาก็น้อมยกมือใส่เกล้าเท้าใส่หัว ทั้งๆ ที่บ่รู้เรื่อง ทั้งๆ ที่บ่รู้เรื่อง บ่เข้าใจว่ามันเป็นอีหยัง แต่ก็รับไปซั่นน่ะ คันสิเว้าไปภาษาสมัยใหม่เอิ้นว่า รับส่งเดช อ้าว ขออนุญาตรับสายก่อน อ้าว เจริญพร กราบนมัสการท่านพระครูหลวงพ่อข้าน้อย อ๋อ แม่หอมปรุโปร่ง จ้า จ้า เป็นจั่งใด โอ้ย สุขภาพ ข้าวจี่เลยค่ะ พระอาจารย์ค่ะ เออ ปีนี้คันบ่ยากก็มาซิมข้าวจี่ให้แหน่เด้อ จ้า โดยข้าน้อยคิดว่าอยู่ อันคืออึดแนวพาไปเถิด ติดต่อไปข้ามสามสี่เทื่อล่ะข้าน้อย บ่ จ้า อ๋อ แต่ว่าเบอร์โทรถูกส่งต่อข้าน้อย จั่งใด อ้าว บ้านเพิ่นก็บอก ลองพิจารณาเบิ่ง เทื่อมีม้าเร็วมาส่ง ทางบ้านเพิ่นก็สิพาปฏิบัติธรรม เพิ่นสิเข้ามื้ออื่นนี่ ข้าน้อยบ้านไชยชนะนั่นนะจ๊ะ ถามเพิ่นแล้วเมื่อคืน เพิ่นว่าเพิ่นสิบ่ได้ไปเลยค่ะ เออ ไชยชนะ เข้ากำนำเพิ่นก็ฮอดมื้อก็มา ผู้ข้าจะไปอยู่ดอก อันเพิ่นนั่นดอก เพิ่นสิบ่มีผู้ไปนั่นนะ บ้านเก่าเจ้าของบ้านเกิดอยู่หั่นน่ะ โอ้ เพิ่นไปดีอยู่ อ๋อ คันบ่ได้ไปอีหลีเหรอ ก็สิโอนแล้วข้าน้อย เออ หลายปีก็ได้ เออ ต้องกันนี่ล่ะ ใจ คันได้ไปก็แฮงสิไปแล้ว ใจเย็นๆ เอาใจดีสู้เสือไว้ซะก่อน บ่ได้ไปหาหลวงพ่อพระครูโดนแล้ว เป็นบ่สำบาย จักแล้ว เทื่อพระอาจารย์สมใจ เทื่อเพิ่นใจดี เพิ่นสิผ่านมาแถวนั้นบ่จัก บอกข้าน้อย เออ อัน คันแม่คำสิไปน่ะ ผู้ข้าว่าสิให้เพิ่นมานั่นล่ะ ผ่านมาบ้านอาจารย์สมใจก็มาเอาผู้ข้านี่ขึ้นทั้งหิ้งกองทั้งผืนนะข้าน้อย ก็เลยมันเป็นติดต่อกันบ่ได้นั่นน่ะ อ๋อ อันติดต่อแม่คำบ่ได้บ่ บ่ข้าน้อย เพิ่นเบอร์เพิ่นบ่อยู่ของเก่าบ่ จั่งว่าเบอร์ใหม่บ่ บ่อยู่บ้านบ่จัก หรือว่าโทรศัพท์ตายบ่ หรือลืมโทรศัพท์ โทรไปกลางเว็นก็โทร กลางคืนก็โทรเบิ่งอยู่ข้าน้อย อันเพิ่นฟังอยู่คู่มื้อ อันคู่มื้อ คือมื้อนี้ก็ให้เพิ่นโทรมาหาเอาเบอร์ใหม่ให้นี่เด้อ แม่คำเอ้ย เออ เออ อยากไปนำอยู่เด้อ แม่คำ เอาก็สิเว้าฝากไป ลอยลมไปนี่แหละ เทื่อเพิ่นได้ยิน โดยข้าน้อย สาธุ สาธุนำ ภาวนาไว้ในใจโลดเด้อ โดยข้าน้อย ทำไปได้ว่าสิบืนอยู่ข้าน้อย เออ อ่ะ ไป นั่นที่ปีหนไปกินข้าวฮ่วมพา ไปกินปลาฮ่วมถ้วย ไปกินกล้วยฮ่วมหวี ปีละเทื่อ แต่นี่หมู่บ่แม่นปีละเทื่อเด้เนาะนี่ หลายปีที่บ่สิได้มานี่เนาะ เนี่ยเคยไปอยู่เนาะ ผ่านพระครูเนาะ โอ้ย คิดฮอดอยู่ นี่แหละ สาธุนำโรงทานเพิ่นเด้อ แม่สู้ก็ได้ ตำส้มก็ได้ แม่สู้นี่ก็ ค่ะ ประจำแหละเพิ่น ค่ะ สาธุนำเพิ่นจ้ะ เที่ยวมาเพล เที่ยวมาถวายเพล แต่ละปีนี่ ปีละหลายเที่ยว โดย ข้าน้อย อ้าว ขออนุโมทนา สุขกายสุขใจ แม่หอม สาธุ ข้าน้อยนะ กราบนมัสการ ข้าน้อย สาธุ อ้าว สายต่อไป ผู้ใดน้อ บัดนี้น้อ เจริญพร นมัสการเจ้าค่ะ โทรจาก บ้านสมสะอาด ตำบลกุมโพน อำเภอนาตาลจ้า โอ้ เป็นจังได๋ทางพุ้น อันลมหนาวอยู่บ่ โอ้ย แดด แดดมื้อนี้ แม่นบ่ ผู้ข้าชื่อแม่สำลีล่ะจ้า แม่สำลีทางบ้านสมสะอาดเนาะ แม่น ผู้ข้าก็ว่าชวนหมู่อยู่เมื่อวานนี้ ไปอยู่บ่ เออ เออ หมู่ก็ว่า โอ้ย อยู่ไสล่ะ เพราะว่า ชวนกัน ชวนกัน คันบ่ชวนก็สิโอนหั่นล่ะพระอาจารย์ แต่ว่าอาจารย์ยกไปชวนว่าไปฟังเทศน์นะ ไปฟังเทศนานะ เพิ่นพระมาจากกรุงเทพฯ ไสก็เว้ากันอยู่ เทศน์ปีนี้นั่นได้ไปนิมนต์เจ้าคุณวัดหนังราชวรวิหารกรุงเทพฯ โดย รองเจ้าคณะภาค 1 กรุงเทพฯ โดย อันนี้เพิ่นเป็นลูกศิษย์หลวงพ่อเจ้าคุณ สมัยเป็นเณร โดย ก็เลย มื้อสันวันดีปีนี้ก็เลย นิมนต์ให้เพิ่นมาเทศน์ให้ธรรมะญาติโยมชาวบ้านเฮาฟังแหน่ ซั่นนะ อันบ่ได้ไปก็สิฟังทางวิทยุนี่แหละเจ้าค่ะ เออ อ้าว ว่าบ่เป็นละ มุ้ยไปเนาะ เสี่ยงดวง เสี่ยงดวง ยินบ่แม่ออก ฟังสอง อีหยังก็โบราณเพิ่นว่าหยังก็ ใจบ่กล้าบ่ได้ขี่ช้างง่า แม่นเลยเนาะ เออ กราบนมัสการเจ้าค่ะ เจริญพร โอ้ นี่ล่ะเนาะ ผู้ใดว่าซุมื้อนี่ โอ้ย ไปไสก็สะดวกสบาย อย่าฟ้าวว่าเด้อโยมเด้อ อย่าฟ้าวว่า เพราะว่าหลายๆ ท่านหลายๆ คน เพราะว่าหยังซุมื้อนี่ งานก็มีทุกหมู่บ้าน วัดศรีอุดมวงศ์ก็งานมื้อเดียวกันกับวันที่ 18 อาตมาก็บ่ได้ไปยามเพิ่น เพิ่นก็บ่ได้มายามอาตมา วันที่ 15 กุมภาพันธ์ 2569 15 ถึง 23 กุมภาพันธ์นี่ วัดนาขนันนี่ก็มีงานปริวาสกรรมปฏิบัติธรรม นี่เห็นบ่ งานกะมีทุกบ้าน ตอนนี้มื้อวานนี้ก็เปิดงานปริวาสกรรมปฏิบัติธรรมวัดสะบัว บ้านหนองผือ ตำบลหนองผือ อำเภอเขมราฐ วันที่ 9 ถึงวันที่ 18 กุมภา นี่เห็นบ่ ก็งานคือกันญาติโยม วัดหน้าหนองทงก็สิเปิดงานวันที่ 24 กุมภาถึง 5 มีนา เออ นี่ไคแหน่จักหน่อย เออ เอา ส่วนญาติโยมชาวบ้านหน้าหนองทงน้อย บ้านหน้าหนองทงใหญ่ บ้านหน้าแมด บ้านฮ่องไผ่ หน้าค่ำ ผู้ใดอยากเอาบุญนำกัน ไปซอยพี่น้องบ้านหน้าหนองทงเฮ็ดข้าวจี่ คืนวันที่ 17 ก็ขอเรียนเชิญเจริญพร ขอเหือขอแฮงไปเอาบุญนำกันเด้อ คืนวันที่ 17 กุมภาพันธ์ ปีนี้บ่มีเทศน์ซอดแจ้ง ปีนี้เทศน์ซอดแจ้งบ่มี มีแต่เทศน์วันที่ 18 ฉลองต้นผ้าป่า ฉลองศรัทธาญาติโยม ผู้ที่มาร่วมบุญร่วมทานนำกัน ประมาณ 50 นาที หรือ 1 ชั่วโมงบ่เกิน จึงขอเรียนเชิญเจริญพรผู้มีศรัทธาประสาทะ มาเอาบุญนำกันเบิ่งโยม บุญทอดผ้าป่าสถานีนี่ ครูบาอาจารย์บางท่านบางคนก็สงสัย เอ๊ะ พระครูเกษมนี่เฮ็ดจั่งใด ก็ขอนิมนต์ครูบาอาจารย์มาเบิ่งเด้อข้าน้อยเด้อ พาญาติพาโยมไปเบิ่ง ก็เฮ็ดตามแบบฉบับบ้านนอกนี่แหล้ว บ่มีหยังหวือหวา บ่มีหยังพิเศษ ตอนเช้าวันที่ 18 กระผมเองหรือว่าอาตมานี่ ก็สิทำบุญตักบาตรพระสงฆ์สามเณรในวัดนี่ละ ทำบุญตักบาตรเนื่องในวันที่ 18 กุมภาพันธ์นะ จักแม่นบ่แม่นดอก ในเอกสารบัตรประชาชนทะเบียนบ้านเขาว่าจั่งซั้น แต่ความจริงก็คือสิบ่แม่น แต่ว่า ก็เชื่อตามเอกสารนะ เพิ่นว่าเป็นวันคล้ายวันเกิด 18 กุมภาพันธ์ บ้านมีลูกศิษย์ลูกหาบางคนก็ อาจารย์ทอดผ้าป่าสถานีวิทยุ เป็นหยังพระอาจารย์คือบ่เอาวันที่ 18 กุมภาพันธ์ วันคล้ายวันเกิดพระอาจารย์โลด อาตมาเป็นคนใจง่ายนี่บางเทื่อก็ได้ เอ้า ก็เชื่อ เอาตามลูกศิษย์ว่า ลูกศิษย์เสนอมาก็ว่านำลูกศิษย์ บ่จะขัดข้อ ก็เลยเป็นวันที่ 18 กุมภาพันธ์มา ผู้ลางคนก็ เป็นหยังคือบ่เอาวันเสาร์วันอาทิตย์ โอ้ อาตมาก็หัวหมุนคือกันบาดนี้ คันสิเอาวันหยุดวันเสาร์วันอาทิตย์ก็บ่ถืกวันที่ 18 บาดนี้ ตลบกลับไปกลับมาอยู่หลายปีเด้โยม บาดนี้ก็เลยมา ฮะ อิหยังก็ซ่างเถาะ เอาวันที่ 18 นี่ล่ะ ถืกวันหยังก็ซ่าง ทำใจ เพราะว่าปัญหาความคิดบ่เป็นเอกฉันท์ บ่เป็นหนึ่งเดียว ก็ว่าบ่เป็นแล้ววะ ก็เลยเอาวันที่ 18 เรื่อยมา ญาติโยม ดังนั้น งานบุญสถานีวิทยุแต่ละปี แต่ละปีนี่ เว้าได้ว่าเป็นบุญบารมีของครูบาอาจารย์ บุญบารมีของญาติของโยม มาบวกกันเป็นพุทธบริษัทสี่ ร่วมด้วยช่วยกัน ครูบาอาจารย์ คันครูบาอาจารย์เพิ่นบ่สนับสนุนนี่ มาบ่ได้ปานนี้โยม คันศรัทธาญาติโยมบ่สนับสนุนก็มาบ่ได้ปานนี้คือกัน เพราะว่ามันมีอุปกรณ์หลายชิ้นหลายอัน อีนุ่งตุงนั่ง ผู้ใดเคยไปเยี่ยมสถานีวิทยุสาธุเรดิโอเนี่ยโยม ยกมือดู อันนั้นหม่องศูนย์รวมเยียวยาสถานีวิทยุพระ บ่ว่าสิภาคกลาง ภาคเหนือ ภาคอีสาน หม่องไหนซ่อยเหลือได้ซ่อย นับตั้งแต่ซ่อมคอมพิวเตอร์โยมเอ้ย บางเจ้าก็เอาคอมพิวเตอร์ไปให้พระอาจารย์ต้นซ่อม นั่งเฝ้าเอา นอนเฝ้าเอาก็มี โอ้ กดดันช่างผู้ซ่อมขนาด บ่ธรรมดาเด้โยมเอ้ย แต่ก็นั่นล่ะ คือน้ำจิตน้ำใจศรัทธา ทำงานเพื่อพระศาสนา บ่ได้คิดชีวิต เว้ามาเวลาเบิดโยมเอ้ย รายการบอกข่าวชาวพุทธมื้อนี้ วันพระ มื้อนี้ไปตามกระแสวันพระได้มื้อนี้ บ่มีเนื้อหาสาระ บ่มีหัวข้อธรรมะมาเป็นประเด็น ด้วยผลาอานิสงส์บุญอันใดกุศลอันใดเกิดขึ้นจากการทำงานเผยแผ่พระพุทธศาสนา มอบให้ศรัทธาญาติโยมสาธุชนทุกท่านผู้ที่มีส่วนร่วมบ่น้อยก็หลาย ที่มีส่วนร่วมนับตั้งแต่ผู้ฟังเป็นต้นไป มีความสุขกายสุขใจสู่คู่สู่คน สำหรับมื้อนี้ก็ขอเจริญพร